ครับผมพี่น้องครับ สวัสดีครับ ทุกท่านกำลังอยู่กับบ่าวมีและช่องอีสานบ้านก็เองพี่น้องผม กับน้องตันกุกใหม่ สวัสดีพี่น้องเขานะครับผม มือแฉงคนเนี่ย กับพี่พาดเนาะครับเนาะ เงยหน้าขึ้นแน่อ้าย เออ สวัสดีครับ ครับ นะ ครับผม สิมาเฮ็ด เมนูมื้อนี้ ครับผม อธิบายกันเลยทีเดียว ว่าสิลาบเป็ด ครับผม อย่าให้มันเกิน 2 3 ทุ่มเด้อผัด คันผู้ทากินก็ได้เด้นี่ ครับ แบบว่าเมนูแบบนี้เมนูเด็ด ครับ นะ ลาบเป็ดเนาะครับเนาะ ลาบเป็ด โอ้ย ลาบเป็ดพี่น้อง ครับ แต่ว่าทั้งลาบสุก ลาบเลือด เลือดก็เฮ็ดเนื้อสุกคือเก่าหั่นล่ะ กับลิ้นฟ้าเนาะครับเนาะ ลิ้นฟ้าเผา เผา เผายอดลิ้นฟ้า โอเคครับผม พี่พาดเนาะครับเนาะ อ้ายฮักอ้ายแพงเนี่ยพี่น้องครับ น้องชายอีกคนหนึ่งเพิ่น บ่าวมีขี่รถไกลอีกแล้วพี่น้องผม บ่าวมีขี่รถไกลเพิ่นควักฟับฟับว่าซั่น มานี่ดูว่าซั่น คือได้ยินข่าวว่าส่งขาดหลายตัวแล้ว บ่พอ ส่งขาดหลายตัวแล้วบ่พอพี่น้อง เงินซื้อส่งบ่อึดบ่อยาก ว่าแต่ท้องอิ่มแล้วครับเนาะ ตูดเลยมาเฮา ครับผม คือมาเว้ารัดกันคักแท้อันเนี่ย ปลาฝากอะไรติ ครับพี่น้องผม สวัสดีครับ กับบ่าวมี และรายการตูดกินกระดาษขาดพี่น้อง บ่าวมีความสิเว้า เพิ่นบอกว่าตูดกินเลยแม่นบ่ สั่งเด้คนหูใจนี่พี่น้อง โอ้ย สิลาบ เนื้อดี สิลาบเป็ดแซ่บๆเนาะครับเนาะ ลาบเป็ดแซ่บๆ แบบผม มันเนาะครับ เป็ดก็ได้ เป็ดแบบว่าบ่ได้เลี้ยงหัวอาหาร เลี้ยงแบบ อ๋อครับ เลี้ยงแบบ ธรรมชาติ ธรรมชาติ คือมันคักแท้บาดนี้ จังได๋คือมัน คุณน่ะ เป็ดมันหยาบๆอยู่ มันแต่หนัง น้ำมันมันแหละ โอ้ เนื้อบ่มัน เนื้อมัน ครับผม นี่แหละพี่น้อง เป็นการสบโอกาสอีกอย่างหนึ่งเนาะครับเนาะ คันโทมกันอยากให้พี่น้องมาซิมกันอยู่ สูตร นี้ ครับผม สูตรนี้ ครับผม ครับผม โปรโมทฝีมือหน่อยครับอ้าย สูตรนี้ ลาบเป็ดยโสบ่เคยน้อยหน้าไผนะ สูตรนี้ สูตรนี้ ครับ โอ้ย พี่น้องอยากมาซิมกันอยู่ดอก ครับผม คนอีสานบ้านเฮามันดีอย่างหนึ่งเด้อ้าย แม่น ไปพ้อหม่องใด พ้อหม่องมีข้าวมีน้ำกินก็สามารถเข้าไปกินได้เลย โดยที่เขาเจ้าบ่ต้องเอิ้นเนาะครับเนาะ แม่น แบบบ่าวมีเฮ็ดนี่แหละ เทียมแล้วลำไรบ่ ตำสองหัวนี่ล่ะ มันเป็นตากินตากินเนาะครับเนาะ ตอนเป็ดไหม คุยโผล่ๆเบิ่งเด้เนาะ โอ้ ซอสสดเลย ครับผม ครับผม เอา ไปกันบาดนี่ เดี๋ยวไป ดังที่บ่าวมีบอกแล้วครับ ว่าแต่การไปเฮียนใดครับ มีให้กินเฮาสามารถตูดไปเลยได้เด้อพี่น้องเด้อ ตูดด่าเข้าไปเลยครับ กำฝ้ายพี่มีหยังกินเนาะ มา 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 มีเขา ครับผม ครับผม โอ้ มีอยู่นี่ โอ้ สวัสดีครับ มา มี ครับ โอ้ สวัสดีครับ มา มา ครับผม สวัสดีครับ จำได้อยู่เนาะครับเนาะ บ่าวเกาหลี พาพี่น้องไปใส่เบ็ด พาพี่น้องไปลกกา อย่าให้ข่อยเข้ากล้องเด้อ เขาบ่เอาเด้อ พี่น้อง เว้าเนาะ หัวม่วนกันครับ น้องเก่าก็ ครับ ครับ ครับผม ครับผม ไปซื้อส้มปลา ส้ม ครับผม ส้มยายเพ็ญไหม แซ่บๆไหม ส้มปลายโสนี่เจ๊เพ็ญดังดังเด้ ปานกระโพก นั่นก็แซ่บเนาะ ครับ ปานกระโพกยามออกพรรษาเนาะคุณแม่เนาะ เจ๊เพ็ญเฮานี่ ดังตุ้มโลด โอ้ย ครับ ครับ มีหยังก็เดี๋ยวไปเบิ่งนำแหน่ ครับพี่น้อง คำว่าตูดกินเกินดากขาดนี่บ่ได้มาเพราะโศกซอยเด้อพี่น้องเด้อ เฮียนหลังใดบ่าวมีก็สามารถตะลุยบุกไปฮอดหม่องฮอดบ่อนได้เบิดเลย อ้าว คนนี้คือใครล่ะ ตอนเช้าๆ ยังเจออยู่เลย กินเป็นมั้ยเนี่ย เอาหมด ห่วย เป็นหยัง เป็นโรคย้านอีหยังหั่นนี่ คือย้านกล้อง พะนะ อยากอายพี่น้อง มา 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 ครับผม ครับผม โอ้ ดีใจหลายมา แวะมาเยี่ยมมาซ่านมื้อนี้ ครับ โอ้ ดีใจครับ ดีใจ ครับ ขึ้นฮอดบ่าวเกาหลีเนาะครับเนาะ ขึ้นฮอดบ่าวเกาหลีก็มาไปจั่งซั่นล่ะ มาเที่ยวก่อนข้อเคอก็บ่เหลียง มาเที่ยวนี่ละข้อเหลียงเหลียงนี่เด้อ ทำไม มา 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 อ๋อ มาได้ครับ เด้อ กินข้าวแลงกันครับ ครับ มาได้วิถีบ้าน ๆ ครับผม ครับผม ได้หยังกินล่ะ ไอ้บ่าวบุญมี เอา ได้ปลาส้มครับ ปลาส้ม ครับ ได้ยโสครับ ได้ปลาส้มได้ยโสเนาะครับเนาะ ขั่วอีปู ครับ อีปูน้อย ครับผม นี่ละ บักลิ้นฟ้า ห้างๆ ครับ ครับผม กับปีกกล้วย มันว่า โอ้ แซ่บบ่ดีล่ะ เนาะครับเนาะ อ่ะ มาพี่แม่น้อง แจ่ว อุ๊ย แจ่วคือเป็นตาแซ่บ ว้าย แจ่วปลาดอก ปลาแดก ใส่บักกอกพร้อม ปลาดอก เนาะ บ่าวเกาหลี มา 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 คันบ่ได้ตูดกิน คันบ่กินก็น่าเกลียด จ้ำแจ่วแล้ว ใส่อีหยังอีกบาดนี่ แจ่วปลาดอก ใส่บักกอก โอ้ แซ่บสุดยอด ส้มปลาเพิ่นตัวนี้ นี่ล่ะ มากินข้าวตาบ่เนี่ย มากินข้าวตา มากินข้าวตา อันนี้ส้มปลาหรอบ่นี่ เอ้า ปลาหนึ่งปลา นี่ไหม เอาไป อันนี้ส้มปลานี่ นี่ปลาส้มนี่ นี่ส้ม อันนี้นึ่ง ใส่ส้มปลาเจ๊เพ็ญแซ่บอีหลีบ่ ไม่แซ่บแล้ว ปลาเพ็ญนี่แซ่บครับ คันว่าเพ็ญนี่แซ่บเบิดเนาะครับเนาะ มันแม่นอีหลีบ่พี่น้อง ลองกินมันกันน่ะ ส้มปลาเจ๊เพ็ญ ไม่ ครับ นี่วะ บ่แซ่บแล้วส้มปลานี่ คนกะแซ่บ ปลาจ่อมกะแซ่บ ครับ บริการนะครับเนาะ ส้มขี้ปลานี่แซ่บครับ ครับ ครับผม กินมาคักแล้ว ถ้าขึ้นชื่ออีหลีล่ะพี่น้องผม ในยโสธรเฮานี่มี เขาเป็นเจ๊เพ็ญเนาะครับเนาะ ส้มปลา ปลาส้ม ปลาจ่อม หม่ำขี้ปลา หม่ำไข่ปลา แซ่บกว่าหมู่พี่น้อง อยู่ตลาดเก่ายโสธรนะครับเด้อ บ้านมีไปเกาหลีบ่ครับนี่ แฟนคลับเพิ่นถามหาตัว คิดว่าบ่ไปแล้ว ถามหาหลายอยู่ พ่อแล้วล่ะ เอาอยู่กับลูกกับ ถามหาจริงเหรอ ใหญ่ครับ ครับ หลานครับ นั่นก็มีความสุขแล้วครับ ทางหลังกับนั่นนี่คือหยังครับ ต้องเคลียร์ ต้องชัดเจนนะครับ ทางหลังคือนั่นคือหยัง โอ้ แม่ออกเนาะครับเนาะ โอ้ครับ นะ แล้วกับน้องสาวครับ ขอบคุณเลยล่ะ ครับ แบบเพียดหยอกกันนี่ ตาแซ่บ ตาแซ่บพี่น้องผม ห่อพร้อมบ่บ่าวโตด ห่อพร้อม แม่ครับพี่น้อง อันนี้ห่ออยู่บ่อยู่ เพราะกะเมียก็กินเมียก็อยู่ห้านั่นนี่ก็ มันบ่ดู เอาแก้วซะหน่อยเบิด บ่ เอาคุย เอา บ่าวมีขออนุญาตตูดดากไปทางพุ้นเด้อครับเด้อบาดนี้ เดี๋ยวสิได้เปลี่ยนส่งอีกทีนึงครับผม ครับผม พ้อกันคลิปหน้าเนาะครับเนาะ สำหรับบ่าวบุญมีก็ได้ เพราะมีโอกาสพ้อกันดูๆอยู่หรอกครับ พร้อมด้วยครอบครัวแล้วครับ เพิ่นมาเล่นบ้านเฮาบุญข้าวสารเนาะครับเนาะ เอาหลังจากอยู่พุ้นเฮาก็มาตูดดากมาทางพี่ พี่น้องผม ตูดดากมานำกันเด้อครับเด้อ ไผเสียนปักดากก็เก็บออกดีๆ ตะปูมันงอ มันขึ้นสูงก็ตีลง เขาเอาลูกเอาพันธุ์มาให้ เอาอาหารให้ เอากำไฟพี่เพียงใดเนาะ ไอ้ผาดเฮา ยังซอยมาแล้วอยู่ลูกหลานเอ้ย ยังซอยบ่ทันแล้วเนาะครับเนาะ เอิ้นพี่ รออีกสักครู่ รออีกสักครู่อีก ครับผม อีกประมาณ 20 นาที ครับ เอิ้นพี่เอิ้นน้องผมมากินนำได้เอ้ย โอ้ย มีแต่พี่แต่น้องมากินนำกันเฮา ครับผม ทางไกลทางไกลมาอยากมากินนำกันเนาะครับเนาะ แม่น ไปสิไปเก็บผัก พี่น้องมากินนำกัน อันนั้นใส่สุตรงนั้น หืม ใส่สุนั่น โอ้ ครับผม ครับผม เอาขึ้นไหล เนี่ยครับเนาะ เป็ดจังไหนมาไหลแต่ออก เป็ดจังไหนก็บ่เบิด บ่าวมีก็ว่าสิพักในการตูดกินแล้วเด้พี่น้องผม ว่าสิพักแล้ว พอดีขับรถไกลมา อ้ายชายเพิ่นว่ามานี่กันน่ะ คือได้ยินข่าวว่าตูดคักแท้ว่าซั่น เอ้า ก็จำเป็นละพี่น้อง เดี๋ยวสิเสียยี่ห้อการขายเนาะครับเนาะ แต่ว่าอยากให้พี่น้องทั้ง อันทั้งเฟซทั้งไลน์นำกันมาซิมอยู่ดอก สูตรนี้ สูตรนี้ สูตรยโส ครับผม ครับผม ลาบเป็ดสูตรยโสนี่ล่ะ ครับผม ว่าดี ว่าสิแซ่บกว่าอยู่ตรงข้างทางเขาติดไว้ลาบเป็ดอยู่แหล้ว แม่นบ่ครับ แซ่บ คือฝีมือเฮานี่รับประกันได้เนาะครับเนาะว่า แน่นอนจังซี่อีหลีเห็นบ่ครับ โอ้ย อยากให้ซิมนำอยู่ ครับ ก็เป็นวาสนาบุญปากบ่าวมีแหละพี่น้องเอ้ย ขี้ลายก็ได้สดอยู่ดอกบาด จักคำสองคำ ตอนไตกับบักใหญ่หนึ่งพี่น้อง ทอฝ่ามือนี่ เป็ดพอนุ่ม ๆ ครับ มันดีพร้อม นุ่มดีพร้อมดีครับ ก็เวลาเฮาละมาลาบนี่อย่าเลือกเอาเป็ดเฒ่า เลือกเอาเป็ดหนุ่ม ครับผม มันจะเนื้อมันจะนุ่มดี ครับผม เนื้อจะแข็ง ครับผม เดี๋ยวเอามาล้วนมาลาบ ครับผม ได้ความรู้ไปพร้อมเนาะพี่น้องเนาะ ซ้ำนี่เมียเฒ่าแล้วบ่ดี เมียหนุ่มก็ดี ขออนุญาตพักคลิปแป๊บหนึ่งพี่น้อง แบบมาแสดงใจแม่เฒ่า ไอ้แม่ออกเพิ่น ให้รับแสงให้ได้ เอ้า นี่แหละที่ตัวเป็นตัว เป็น คือม้วนที่อยู่ใต้ม้วน เลือดดิบเนาะพี่พาดเนาะ สุก โอ้ เลือดสุก เลือด สุก อันนี้ถ้ามาจากของสาย แปลว่าเลือดลวก 60 เปอร์เซ็นต์ 70 เปอร์เซ็นต์นี่ล่ะ 60 เปอร์เซ็นต์ 70 เปอร์เซ็นต์ แต่ต้องลาบสุก ส่วนหอมได้บาด อันนี้สิใช้วิธีการลวนเนาะ เนื้อนี่สิลวนเด้อพี่น้อง เอา บ่าวมีสิซอยจักหน่อย คนแน่ๆ คนแน่ๆ ครับ ต้องคนเด้อพี่น้องเด้อ เพราะว่าลวนแล้วบ่คนบ่ได้ น้ำหยังบาดนี่ บ่ น้ำอยู่ทางไหลอยู่ปูน เอาเส้นอะไรบัด โอ้ มันสิเย็นไป มันคือสิเย็น แจ่มพี่น้องผม โอ้ย ทานซ้ำมาสิได้พาด ทานซะอีก ทานซะอีก เบาโพด เมียเร็วผ่านเมียแทนมึง ฮะ ถ้าคำมานี่สัก 5 โมงแลงผมก็ได้ไปเข้าสักเจ็ดโมง บ่แล้ว มันยากแต่ตัวจะกินยากกว่าเด้อ กินยังมันยากว่าไหม ครับ พี่น้องผม พี่น้องเอ้ย เข้าขั้นตอนใดแล้วเนาะ พี่พาดเอ้ย กำลังลวนอยู่ครับ กำลังลวนอยู่ ลวน เดี๋ยวขออนุญาตเบิ่งหน่อยเด้อ ลวนแบบ เป็นจั่งใด สุกๆ พุ่นละ ลวนแบบสุกพุ่นละ ครับ 90 เปอร์เซ็นต์ มันบ่ธรรมดาเด้นี่ อ้วน แต่ว่ามันแซ่บการปรุงตัว ครับผม มันดีการปรุง ครับผม ผู้ลางคนก็มักใส่บักนาว ครับ แต่ว่าสูตรพ่อพาดนี่ ครับ มักใส่บักขามเปียก น้ำขามเปียก ครับ อ๋อ คั่นดีๆ น้ำเปียก ครับผม มันจั่งได้รสชาติดี อันนี้สิเฮ็ดอิหยังต่อไปล่ะบ่าวตัน อันนี้สิทอดใบมะกรูด ผักครับ ทอดผัก โอ้ มีพริกแห้ง ใบมะกรูด ครับ กับก้อนหิน ทอดใบมะกรูด ทอดพริกแห้งเนาะครับเนาะ ครับ สมาชิกอาวุโสของเฮาท่านหนึ่งผู้ทรงเกียรติเนาะครับเนาะ สมาชิก VIP เฮา ป้า นาย ครับพี่น้องผมก็เรียบร้อยแล้วเนาะครับเนาะ แม่นคลิปที่ไอ้เอาแก้บน เข้าไปเบิ่งคอมเมนต์ครับ เข้าเบิ่งในคอมเมนต์เอา ต้องเบิ่งคอมเมนต์นะครับเด้อ เพิ่นสิเม้นถึงเจ้านั่นล่ะ เบิ่งเอาโลด ใกล้ก็บ่ได้เด้ ครับพี่น้องผมก็ โอ้ย ทอดใบไม้ก็มีเนาะ ปลาเนาะ กินใบไม้ อันนี้ก็ยอดอินฟ้า ยอดอินฟ้า เพกาภาษาไทย เพกาภาษาไทยเนาะครับเนาะ ก็ไปเฮ็ดให้มันเหี่ยวดิ โอ้ ครับ ครับ เว้านัวหัวม่วน กินข้าวแลงนำกันนะพี่น้องเด้อ ทางไกล ทางไกลครับพี่น้องผม ในประเทศต่างประเทศ ในจังหวัดต่างจังหวัดเนาะครับเนาะ ไกลก็แวะเข้ามาเลยครับพี่น้อง บ่าววีซิมแน่ บ่าววีน่ะ ครับ ก็สิซิมอยู่ครับผม สิซิมอยู่ อยากให้บ่าววีซิมนั่นเนี่ย ผู้มักตูดซั่นดอก ดากบ่ขาด ดากบ่ขาดบ่แล้วแท้พี่น้อง มื้อนี้ซ้อมเบิ่ง แต่ของตะบูอยู่บัดเนี่ย โอ้ย เว้าดักคอกันแนวนี้ ว่ามีมาสิกานี่เนาะพี่น้องเนาะ โชว์คำ มาครับพี่น้องผม มากินข้าวแลง มากินข้าวแลงกันนะครับเด้อ ทางไกล ทางไกลเฮา ดากบ่ขาดบ่แล้ว มึงกันน่ะเย็น เดี๋ยว บ่าววีซิมสิได้ยิน ซิมอันใด มันขอเป็นแบบบ่ใส่เลือดบ่ได้บ่ นี่ละ ใส่เลือดตัวละนี่ โอ้ ใส่เด้อ 80 เปอร์เซ็นต์ ครับผม ครับผม ว่าเราลอง ครับ ขอบคุณหลายๆ ครับผม ขอบคุณหลายๆ นะครับ เด้อ ลาบเลือดเป็ดพี่น้องผม เดี๋ยว เดี๋ยว เสียบคือใจ ครับ ลาบเลือดเป็ดเนาะครับเนาะ แซ่บคือสิตายว่าซั่น ปลานายว่า ปลานายว่า มาอยากมากินนำกันครับ ผู้ใดบ่กินจะฟ้าวตายว่าหั่น แซ่บคักแซ่บดี เนาะ นายเด้อคนหัวท่านนี่ เวลาส่งขาด ให้บ่าววีซิมมาว่าจั่งใดบัด ซิมแล้วว่าจั่งใด ยกโป้หรือยกก้อย โอ้ ดี ดีครับ ดี เนาะ ดี มันนุ่มบ่ สองใบ สองใบ นุ่มบ่ ฮะ อ่ะ ปู่นายจะว่าให้ป้าพาดเฮ็ดบ่เนาะ บ่าววีเลย ครับ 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 ต้องได้ยอมเอิ้นป้ากันเลยทีเดียวเชียวพี่น้อง คันแนวนี้ ครับ จะได้ย่างบัด เอาช้อนมาบัด จั่งซี้เด้อครับเด้อ บ่แม่นว่ามีหยังกินแซ่บบ่แซ่บ ผมแฮงเป็นคนเว้าตรง เราจะไว้บ่ เนี่ย มันอยู่ดี กูซื้อมาอยู่แล้วว่ะ ปู่นายว่าคันบ่มีเปอร์เซ็นต์โลด ครับ ปู่นายว่า เอา ปลาซิมเบิ่ง ปู่นายว่า นี่แฮงวิเคราะห์ตรงๆ ครับพี่น้อง แซ่บบ่แซ่บแฮงเว้าตรงครับ แซ่บ ซื้อ ซื้อกู แซ่บเนาะปลาเนาะ มาแมว ซื้ออะไร มา มา กูบอกก็ซื้อนี่มันซื้อกู เอาเด้อครับเด้อ มีสมาชิกช่องเฮานี่ล่ะพี่น้อง สิฮู้จักอ้ายกับเอื้อยเพิ่นนะครับเด้อ เอา ขอโปรโมทจั่งซี้จั่งซั้นครับ เข้ามาคอมเมนต์ได้ครับ ว่าอ้ายซื้อหยังจั่งใดเนี่ย เพิ่นกำลังเบิ่งคลิปอยู่เนาะครับเนาะ ครับ เป็นเรื่องน่ายินดีอย่างยิ่งล่ะพี่น้อง ครับ ถ้าบ่เชื่อเอามาลองเบิ่ง เอา อย่างน้อยๆ ช่องเฮาก็เป็นสื่อกลางให้ผู้นั้นผู้นี้ฮู้จักกัน มันดีเด้อ้ายเนาะ คันบ่แซ่บก็พ่อใหญ่พาดสิมาเฮ็ดให้กินลองเบิ่ง คันบ่แซ่บนี่บ่ ทับหำโลด ตอนโลด ตอนโลด ให้ตอนเลยแม่นบ่ครับ ให้ตอน ยอมให้ตอน มาสร้างว่าแท้เนาะบาด ว่าเพิ่นจะเพ่งเนี่ยนี่ หรือว่าเจ้าเขาเฮ็ดอีหยัง เดี๋ยวบ่าวมีขออนุญาตซิมนี่บาดนี้ ซิมลาบสุกบ่ ครับ ลาบมันดิบตัว ลาบ ลาบ มันก็สุกเบิดนั่นล่ะ แต่ว่าใส่เลือด เลือด แช่เลือด ปรุงด้วยกันนั่นล่ะ ครับ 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 ปรุงด้วยกันนั่นล่ะ แช่เลือด แช่เลือดลวก 70 เปอร์เซ็นต์ แต่ว่าเนื้อก็ลวกสุกเบิดนั่นล่ะ อันนี้ก็แซ่บดีแบบหนึ่ง แซ่บไหมจ๊ะ เป็นแล้วคือขี้ มองเว้นกินข้าวสากหลายหลายบักอิ่มหนึ่ง เป็ดหุ่นนี่สิจึงว่ามันเป็นกินนี่ โล 2 โล 3 เนี่ยแซ่บ เท่าไหร่นี่ โล 2 โล 3 บ่เป็ด มันก็น้อยไป โลกว่าอยู่ โลเกิน แน่นอนอีหลีครับ แน่นอนอีหลี ปู่นายว่าไผบ่แซ่บนี่บ่ ไปหาหมอหัน หมอหันเขามารับว่าซั่น ครับ เอาไปฝัง มาเว้าตรงเดียวบาดพี่น้อง บ่ เว้าความซื่อเด้ ครับ ขาดคุณภาพ เว้า บ่แม่นผู้เห็น บ่แม่นผู้เห็นผู้สาวว่า เพิ่นก็เลยคอมเมนต์มา มาแมว ครับพี่น้อง ผมก็มากำไฟพี่เนาะครับเนาะ เฮามีสองผ้าเด้พี่น้องกินข้าว ผ้านี่ของเด็กน้อยบ่ ครับคุณพ่อ ได้หยังกินล่ะครับทางนี้ ลาบ ลาบคือกันเนาะหนูเกียร์เนาะ มีลาบ มีจับฉ่าย มีทอดปลา ข้าวแลงนำกันเด้อพี่น้องเด้อ นี่แหละครับ ยังมื้อแลงมาเฮาก็เว้านัวหัวม่วนกินกันไปล่ะพี่น้องผม บ่ฮู้ครับ ลองเบิ่งเด้อครับเด้อ ช่องบ่าวมีเป็นสื่อกลางในการรู้จักกันหลายคนแล้วเด้ครับเด้อ เป็นสื่อกลางในการแบบว่าพบปะกันได้พี่น้อง บ่คิดหลายเนาะครับเนาะ ทักทายกันเข้ามาได้เลย คันรู้จักกันจั่งใดก็ได้ ครับพี่น้องผม ก็มาถึงบทสรุปแล้วเนาะพี่น้องเนาะ ก็อิ่มหนำสำราญกันไป บ่าวมีอิ่มข้าวสากตะวังเว้น ตับปลานี่ก็ยังแซ่บอยู่ ลาบเป็ดก็ได้ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้อง ทุกการตำหนิติเตียนแฮงเป็นกำลังใจให้เฮา ทุกคำย้องก็ดีพี่น้อง ทุกการแชร์ทุกการกดไลค์จั่งซี้ก็แฮงสุดยอดนะครับเนาะ พ้อกันคลิปหน้านะครับพี่น้องเด้อ กับข้าวแลงของทีมงานอีสานบ้านเพิ่นกับพี่น้องผม ฮู้จักมักแจ้นกันไปเบิดแล้วพี่น้อง แต่ว่าบ่าวมีกะตูดคือเก่า ตูดกันส่วงขาดนะพี่น้องผม ขอบคุณครับ สวัสดีครับผม นี่ลวกเขาเนี่ย มาถึงยังมาเนี่ย ขากลับก็ไปเขาเลยไปรับไป โอ้ย แซ่บคักแซ่บเนี่ย ครับผม ได้บ่าวมีนี่ ครับผม ครับผม บ่แซ่บก็สิป่วยคือว่าเนาะครับเนาะ ครับ ผู้ใดกินลาบเป็ดบ่แซ่บไปครับ เป็นโรคตับแล้ว ผู้ใดพาว่า แม่นปานนั้นแม่นว่าครับผม แซ่บคักแซ่บดี ปวดปูได้ขนาดเฮียลงเตียงหนุ่มใส่เสืออยู่ เสียดาย แซ่บหลายเสียดายนะครับ